ทีมมีนารายณ์ปันเซียนBring myself back home to you. That may be all. ให้ก้อนหินก้อนนั้นที่เธอรับมาเพียงแค่จับโยนให้ไกลสายตาคงเป็นเหมือนเดิมอยู่ใช่ไหมเธอยังคิดถึงฉันทุกเวลาอยู่หรือเปล่าเธอไม่พูดถึงเธอทำได้เพียงปล่อยบ้างแต่สุดท้ายก็ยังคิดถึงเธอโอ้ใจยังจดถึงไม่ลืมไม่ลืมแค่นึงในใจสักทีสักทีจะลบตกรักได้ยังคงเจอ There's a 5 over there. I see 3. Are you okay with 10, buddy? Enjoy it. Thank you. Does anybody have any questions? Be here all day. You guys can grab any like breakfast, lunch, dinner. You saw some classical music from the group this morning, and now they've taken us to